70% తక్కువైనట్టు నా ఫీలింగ్. మొత్తం తక్కువైపోయింది దాదాపు. ఇంకా కొంచెం ఇంకో लॉक करो, हाथ लॉक करो, हाथ लॉक करो। నేను వచ్చేసి మధ్యకోణ వచ్చేసిన. నాకు ఇంతకుముందు ఏంటంటే ఇక్కడ హీల్లో పెయిన్ ఉండే, ఈ పెయిన్ నుంచి ఇక్కడ నుంచి అంతా పెయిన్ ఉండే, రెండు కాదు. నేను ఇంతకుముందు దుబాయ్లో ఉంటుండే సార్. 3 years నుంచి ఈ పెయిన్ నేను భరిస్తున్నాను. తర్వాత ఇంకా సార్ వాళ్ళని ఫేస్బుక్ చూసి నేను దాంట్లో ఫ్రెండ్ రిక్వెస్ట్ పంపించి సార్తో మాట్లాడి ఇక్కడికి వచ్చిన తర్వాత ట్రీట్మెంట్ తీసుకుంటున్నా. ఫస్ట్ సిట్టింగ్, సెకండ్ సిట్టింగ్, నేను ఇప్పుడు 4th సిట్టింగ్ అయిపోయింది. ఇవాళ నాది మసాజ్ డే. ఇప్పుడు ఓవరాల్ నాకు 70% తక్కువైనట్టు నా ఫీలింగ్. మొత్తం తక్కువైపోయింది దాదాపు. ఇంకా కొంచెం ఇంకో 3-4 సిట్టింగ్స్లో తెలిసి అయిపోతుంది కావచ్చు. నాకైతే ఇక్కడ బాగా అనిపిస్తుంది ఈ ట్రీట్మెంట్. ఇంకా ఇంతకుముందు అంటే టాబ్లెట్స్ అవి వేసుకున్నా. టాబ్లెట్స్ వేసుకుంటే ఏంటంటే వేసుకున్నంతసేపు ఇంకా 8 hours కోటి ఇస్తాను. 24 hours వేసుకుంటాను. దానివల్ల ఈ కిడ్నీలలో ప్రాబ్లం వస్తుంది నాకు. అందుకోసమే అది మానేసి ఇంకా ఈ ట్రీట్మెంట్ నేర్చుకున్నాను. ఇప్పటికైతే బాగుంది సార్. 70% తగ్గింది కాబట్టి నాకు ఫ్రీ అనిపిస్తుంది. ఓకే, ఇలా అంటే ఓవరాల్గా మన దగ్గర కైరోప్రాక్టిక్ చేస్తున్నాము, ఆక్యుపంక్చర్, మసాజెస్, వీళ్ళ గురించి మీరు ఏం ఫీడ్బ్యాక్ చేయాలనుకుంటారు? ఎలా అనిపించింది ట్రీట్మెంట్స్? నాకైతే ఇవన్నీ ఓవరాల్ నార్మల్ మెడిసిన్ వాడడం కంటే ఇక్కడికి వస్తే బాగుంటాయని నా ఫీలింగ్. ఎందుకంటే ఇక్కడ వితౌట్ మెడిసిన్ ఏది తీసుకోము కాబట్టి ఇంకే శరీరానికి ఏ భాగాలకు కూడా ఏది ఎఫెక్ట్ ఉండదు. ఎందుకంటే మనం డ్రగ్ తీసుకోం కాబట్టి. ఇక దీనివల్ల అయితే నీడిల్స్ వల్ల కొద్దిగా పెయిన్ ఏదో చీమ కొట్టినట్టు ఆ టైప్ ఆఫ్ పెయిన్ ఉంటుంది, కానీ రిలీఫ్ మాత్రం ఎక్కువ ఉంటుంది. 100% అనిపిస్తుంది. అది బాగుంది సార్.